여름이 다가오면서 더위는 피할 수 없는 현실입니다. 특히 바깥에서 일하거나 활동할 때는 더운 날씨가 정말 힘들어지죠. 그런데 이젠 YEXXI 급속냉각 휴대용 선풍기가 있으면 걱정할 필요가 없어요. 손에 쏙 들어오는 사이즈, 그리고 9200rpm이 강력한 쿨링이 빛을 발하는 순간입니다. 이 선풍기는 사용이 간편할 뿐만 아니라 3단계의 풍량 조절 기능이 있어 본인의 취향과 상황에 맞게 사용할 수 있습니다. 몇 번이 편리한 터치로 원하는 강도를 조절해보세요. 무엇보다도 3000mAh 시위 대용량 배터리를 장착해 한 번 충전으로 오랜 시간 동안 사용 가능하다는 점이 큰 매력입니다. 여름에 야외 활동이 많은 사람들에게 필요한 필수 아이템이 될 거예요. 이미 많은 사용자들로부터 별점 5점을 기록하고 있는 YEXXI. 여러분도 이 기회를 놓치지 마세요. 나는 이 선풍기를 사용하면서 더위에 대한 걱정을 덜 수 있게 되었고 매 순간이 더 시원하게 느껴집니다. 여러분도 여름의 열기를 날려버리고 새로운 시원함을 경험해보세요.